मंगती सनासन भूरी भूरी కలదా పాంజోల్ జనర్జన్. ఫ్రెండ్స్ నువ్వు చూసారు కదా, ఫుల్ సాంగ్స్ చూడండి మన టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. సో 2-3 రోజులు గ్యాప్ వచ్చింది. సో మళ్ళీ ఇప్పటి నుంచి కంటిన్యూ వీడియోస్ వస్తాయి. సో తప్పకుండా ఫుల్ సాంగ్తో చూడండి ఫ్రెండ్స్. మన టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. న్యూ సాంగ్ ఎక్సలెంట్ వచ్చింది. వీడియో అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో మీరు ఎంత లైక్ చేస్తే అంత వీడియోస్ చేయడానికి ట్రై చేస్తా. తప్పకుండా లైక్ చేయండి అండ్ వీలైతే ఒకరికి షేర్ చేయండి ఫ్రెండ్స్. మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు అండ్ ఏదైనా ఫొటోస్ కావచ్చు, ఏమైనా డౌన్లోడ్ చేసుకోవాలంటే టెలిగ్రామ్ నుంచి డౌన్లోడ్ చేసుకోవచ్చు. తప్పకుండా ఫాలో చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ మీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, మీకు నచ్చిన ఏవైనా ఫొటోస్ కావచ్చు. సో ఫోటో 3 డాట్స్, ఇది కంపోజిషన్ ఏరియా, మీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఇది కంపోజిషన్ ఏరియా, మీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. లాస్ట్ వరకు ఒకటే ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఇది కంపోజిషన్ ఏరియా, మీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేసుకోండి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ 2 ఫొటోస్ మాత్రమే ఉంటాయి. సో ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి ఫ్రెండ్స్. సో ముందుగా ఫస్ట్ ఫోటో దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి మీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటో మీద దీన్ని పేస్ట్ చేసుకోండి. మళ్ళీ సెకండ్ ఫోటో పేస్ట్, మళ్ళీ థర్డ్ ఫోటో పేస్ట్. సో 3 ఫొటోస్ పేస్ట్ చేసి మధ్యలో లాంగ్ ఫోటో మీద దీన్ని వదిలేసేయండి. మళ్ళీ సేమ్ 3 ఫొటోస్ యాడ్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే 3 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. 3 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. కంప్లీట్గా లాస్ట్ వరకు ఇదే ప్రాసెస్ కంప్లీట్గా సేమ్ ఉంటుంది. సో కన్ఫ్యూజన్ అవ్వకుండా కంటిన్యూగా యాడ్ చేసుకోవచ్చు. 3 ఫొటోస్ యాడ్ చేసి లాంగ్ ఫోటో వదిలేసి మళ్ళీ 3 ఫొటోస్ యాడ్ చేసుకోవాలి. సో చివరి వరకు ఇదే ప్రాసెస్ ఫ్రెండ్స్. ఇదే ప్రాసెస్ ఫాలో అవ్వండి. సో చివరి వరకు సేమ్ ఉంటుంది. ఇలా కంప్లీట్గా 1 by 1. సో ఇక్కడ 3 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, మళ్ళీ 3 ఫొటోస్, మళ్ళీ ఒక ఫోటో వదిలేసి 3 ఫొటోస్, మళ్ళీ ఒక ఫోటో వదిలేసి 3 ఫొటోస్. ఇలా కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. సో కంప్లీట్ అయ్యే వరకు ఒకటే ప్రాసెస్ ఉంటుంది. ఇదే ప్రాసెస్ని ఫాలో అవ్వండి లాస్ట్ వరకు. సో కంటిన్యూగా ఒక్కటే ప్రాసెస్ ఉంటుంది. సింపుల్గా ఫోటో మీద టచ్ చేసి పేస్ట్ చేసుకోవడం అంతే ఉంటుంది. లాస్ట్ వరకు సేమ్ ప్రాసెస్. సో ఇక్కడ 29 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి మీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు లాంగ్ ఫోటో వదిలేసినాం కదా, ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో చూసారు కదా. సో ఇప్పుడు నుంచి కంటిన్యూగా 3 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్, మళ్ళీ ఇక్కడ 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. లాంగ్ ఫొటోస్ ఉంటాయి కదా, వాటిని ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి, లాంగ్ ఫొటోస్ మాత్రమే. సో చివరి వరకు ఇదే ప్రాసెస్. సో ఇలా 1 by 1 చివరి వరకు యాడ్ చేసుకోండి. సో ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇదే ప్రాసెస్ ఉంటుంది. లాస్ట్ వరకు సేమ్ ఉంటుంది. మొత్తం కంప్లీట్ అయ్యే వరకు ఇలాగే కంప్లీట్గా యాడ్ చేసుకోండి. సో ఇలా ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో సింపుల్ ప్రాసెస్. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది. సో ఇప్పుడు 29 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో
ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.